캠핑 갈 때 더위는 피하고 싶고 짐은 줄이고 싶다면 이 작은 선풍기 하나면 끝입니다. 1000mAh 대용량 배터리로 최대 24시간 연속 사용. 무선이라 어디든 걸 수 있고 천장에 달면 진짜 캠핑 텐트 안이 호텔처럼 시원해져요. LED 조명까지 탑재. 밤에는 은은한 무드 등 낮에는 시원한 바람. 이게 바로 올인원. USB 충전식이라 보조 배터리로도 활용 가능. 책상 위, 캠핑장, 차박 어디든 오케이. 지금 알리익스프레스에서 단 5,447원에 구매 가능. 작지만 강력한 캠핑 필수템. 당신의 여름을 바꿔줄 선풍기입니다.